হ্যালো। হ্যালো, কে, মুনমুন নি রে? না, আমি জুমন কইয়ার। ও আচ্ছা, শুন। হ্যাঁ, কস না। আজকে আমরার ঘরো কুটুম আইরা, বুঝছস নি? কিতা? কুটুম আইরা? তে কুটুম কিতা, তা হারবাটে আইরা নি, না আইয়াও যাইবা গি? কয়দিন থাকবা বে আমরার অনো, এরপরে যাইবা এমনেউ। তে তুমরা নানি এক কাম করিও, তুমরা দুইওটায় তান একটু সেবা যত্ন করিও নানি। সেবার যত্ন, সেবার যত্ন, আচ্ছা, যতক্ষণ পারি করমু। আর মুনমুনরে কইস বেশি ফাইজলামি করতো নায়। আচ্ছা, ঠিক আছে। তুই অখন কই আছস? পৌঁছি গেছস নি? আর কেমন সময় লাগবো? আমার আরো 1 ঘন্টা লাগবো, আমি পৌঁছি যাইমু গিয়া। আমি পৌঁছিয়া ফোন করমু নানি। আচ্ছা, ঠিক আছে, ওই পড়া। ভালা ভালি যা। ই বেদিনো আবার কে কুটুম আইরা বেটাইনে, হ্যাঁ? চিন্তা করি পাইয়ার না, কে অইতে পারে। আবার কইলো সেবা যত্ন করার লাগি, সেবা যত্ন আবার কিতা করতাম? কেউ খাস কেউ আইরা না কিতা? কিতা সেবা যত্ন করা যায় তান লগে? মাথা কিচ্ছু খুলার না। ধীর, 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 দেখা যাক। যে আইবা পরে দেখা যাইবা। এ মুনমুন। হ্যাঁ, ফটলার ফোন আইছিল। ফটলা কয় কিতা, আমরার ঘরো বুলে আজকে কুটুম আইতা বুলে। আর তান বুলে সেবা যত্ন করতাম আমরা দুইওটায়। কুটুম? কালকে মাত্র লক্ষ্মী পূজা গেছে, আজকে আবার কুটুম আইতা। আর বিশেষ করে তোরে তো কইছে, তুই বুলে ফাইজলামি করতে না, তুই খালি ফাইজলামি করস। আমি কিতা ফাইজলামি করতাম? না, আমি করতাম না ফাইজলামি। দরজার বাইরানির শব্দ তো মনে হয় আই গেছইন। চল গিয়া দেখি গিয়া। চল, চল গিয়া দেখি গিয়া।